हरे कृष्णा। हरे कृष्णा माताजी। అందరికీ ప్రణామాలు। हरे कृष्ण माताजी। हरे राम हरे राम हरे हरे कृष्ण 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 हरे हरे। हरे राम हरे राम। ఈ రోజు మనము ద్వితీయ అధ్యాయం చెప్పుకోబోతున్నాము। భక్తులందరికీ ప్రణామాలు। హరే కృష్ణ। రాధా గోవింద ఆలయ భక్తులందరికీ కూడా స్వాగతం సుస్వాగతం। ప్రణామాలు మాతాజీ। ఫస్ట్ మంగళాచరణం చేసుకుని ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః। శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం। వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। गदाधरुడు ఇక్కడ శ్రీవాస భక్తుడు। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण। నిన్నటి అధ్యాయంలో మనకి అధ్యాయం సాంఖ్యయోగం। సాంఖ్యయోగంలో మనకి ఏం చెప్పారు? కృష్ణ భగవానుడు ఆత్మతత్వం గురించి చెప్పారు అర్జునుడికి। ధర్మశాస్త్రం కన్నా కూడా జ్ఞానశాస్త్రం ఎంతో శ్రేష్టమైంది కాబట్టి నువ్వు చేయాల్సిన కర్మని నువ్వు చెయ్యి అని చెప్పనని చెప్పడం జరిగిందనమాట। ఈషా బ్రాహ్మీ స్థితి పార్థ నైనాం ప్రాప్య విముహ్యతి స్థిత్వాస్యామంత కాలేపి బ్రహ్మ నిర్వాణం రుచ్యతి। ఓ పార్థ, ఇదే ఆధ్యాత్మికము దివ్యమైన జీవితం యొక్క పద్ధతి। దీనిని పొందిన పిమ్మట మానవుడు ఫలతో నొందడు। మరణకాలం అందైనను అతడు అట్లా ఉన్నచో భగవద్ రాజ్యాన్ని
చేరుకుంటాడు అని చెప్పని చెప్పారనమాట. అంటే మనం చేయాల్సిన ధర్మాన్ని మనం తప్పకుండా నిర్వర్తించాలి, మనం చేయాల్సిన కర్మని వదిలేయకూడదు అని చెప్పినని భగవంతుడు నిన్న అర్జునుడికి చెప్పాడు. దేహం కన్నా కూడా ఆత్మ ముఖ్యమైనది. కాబట్టి ఆత్మ ప్రతి వాళ్ళకి కూడా మరణం అనేది సంభవిస్తుంది, ప్రతి జీవికి కూడా మరణం అనేది ఉంటుంది. కాబట్టి దాని గురించి ఎక్కువగా దుఃఖపడద్దు నువ్వు అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పడం జరిగింది. ఇప్పుడు ఈరోజు అధ్యాయంలో తృతీయ అధ్యాయం. ఈరోజు తృతీయ అధ్యాయ కర్మయోగ. ఈరోజు అధ్యాయంలో ఏం చెప్తున్నారు భగవంతుడు అని చూద్దాం. కర్మయోగం ఆచరించి యుద్ధం చెయ్యి అని చెప్తున్నారు ఈరోజు అధ్యాయంలో మనకి. మిథ్యాచారుడివి కావద్దు నువ్వు అని చెప్పి నీ కర్తవ్యాన్ని నువ్వు నిర్వర్తించు అని కూడా ఈ అధ్యాయంలో చెప్పడం జరుగుతుంది. కర్మయోగ విధానం గురించి చెప్తారు. లోక సంగ్రహం కోసం యుద్ధం చేయాలి. నేను కూడా లోక సంగ్రహం కోసం కర్మలన్నీ కూడా నేను ఆచరిస్తున్నాను అని కూడా భగవంతుడు చెప్తారు. దీనివల్ల మానవుడు పాపం చేస్తాడు. దేనివల్ల? కామాన్ని జయించి యుద్ధం చేయాలి. ఆ కామం ఎక్కువగా అవటం వల్ల ఇంద్రియ లోలత్వం పెరిగినందువల్ల పాపం చేస్తాడు మానవుడు ఎందుకు పాపం చేస్తాడు అంటే కోరిక ఎక్కువైపోయినందువల్ల పాపాన్ని చేస్తూ ఉంటాడు. కర్మ కంటే కూడా బుద్ధి శ్రేష్టమైతే నన్నెందుకు బుద్ధి అనే యుద్ధంలో నన్నెందుకు ప్రవేశపెడుతున్నావు ఇక్కడ? కర్మ కన్నా బుద్ధి యోగం శ్రేష్టమైనప్పుడు ఒకసారి నువ్వు కర్మయోగం శ్రేష్టం, ఒకసారి బుద్ధి యోగం శ్రేష్టం, ఇవన్నీ కూడా అంటూ ఉంటావు. ఇదేంటి బుద్ధి యోగం శ్రేష్టమైతే కనుక నన్ను అటే వెళ్ళనివ్వచ్చు కదా, మళ్ళీ ఎందుకు నన్ను యుద్ధం చేయమంటున్నావు అని చెప్పినని అర్జునుడి అధ్యాయంలో అడుగుతారనమాట. అర్జున ఉవాచ జాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజేసి కేశవ. అర్జునుడు చెప్తున్నారు. ఏం చెప్తున్నారు? అర్జున, ఓ కేశవ, కామ్యకర్మల కంటే బుద్ధియే మంచిదని నీవు భావించినతో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధనందు వినియోగింపబోతున్నావు? నేనెందుకు యుద్ధం చేయాలి? ఈ కర్మలన్నీ కూడా చేసి నేను నీకు స్వర్గం వస్తుందని, లేకపోతే నీకు రాజ్యం వస్తుందని, ఇవన్నీ నాకు అక్కర్లేదు. నేను సన్యాసం తీసుకుని వెళ్ళిపోతా. బుద్ధియోగం శ్రేష్టం అంటున్నావు కదా, నా ఆత్మని నేను పరిరక్షించుకుంటా, వెళ్ళిపోతా ఇక్కడి నుంచి అని చెప్పనని ఆయన అర్జునుడు అడుగుతున్నారు అనమాట కృష్ణ భగవానుడిని. శ్రీ భగవాను వాచ లోకేస్మిన్ ద్వివిధా నిష్ఠా పురా ప్రోక్త మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. భగవానుడు చెప్తున్నారు, పాపరహితుడైన అర్జున, ఆత్మానుభూతిని ప్రయత్నించు 2 రకాల మానవులు ఉన్నారు. వాళ్ళల్లో ధ్యాన నిష్ట ఎందు ఆసక్తి కలిగిన వాళ్ళు కొంతమంది అయితే, జ్ఞాన నిష్ట ఎందు ఆసక్తి కలిగిన వాళ్ళు కొంతమంది ఉంటారు. పనుల పట్ల ఆసక్తి కలిగిన వాళ్ళు కొంతమంది ఉంటారు అనమాట. కాబట్టి కర్మ మార్గమున దానిని అర్థం చేసుకుంటారు అని చెప్తున్నారు. ఇక్కడ ధ్యాన మార్గం, ఇక్కడేమో కర్మ మార్గం. ఈ రెండింటిని కూడా ఒక్కొక్కళ్ళు ఒక్కొక్క మార్గంలో వెళ్తూ ఉంటారు అని చెప్పినని భగవంతుడు చెప్పారు ఇక్కడ. అంటే కర్మ మార్గం అంటే ఏంటంటే మనకి ఆ ధర్మం ప్రకారంగా నిష్కామ కర్మయోగాన్ని ఆచరించాలి. నిష్కామ కర్మయోగం ఆచరించడం ద్వారా వాళ్ళకి అంతఃకరణ శుద్ధి జరుగుతుంది. అంటే ఎక్కువ చేసి మనం చేయాల్సిన పనిని, నిష్కామ కర్మయోగం అంటే ఏంటి? మనం చేయాల్సిన పనిని ధర్మం ప్రకారంగా చేసుకుంటూ ఆ ఫలితాన్ని భగవంతుడికి ఒప్పచెబుతూ ఉండాలి, కృష్ణార్పణం చేస్తూ ఉండాలి.
ఫలితాన్ని భగవంతుడికి అర్పణం చేయటం ద్వారా మనకి ఏమవుతుంది? అంతఃకరణ శుద్ధి జరుగుతుంది. మనకి నేను, నాది, అహంకారము ఇవన్నీ కూడా, ఆ గర్వము ఇవన్నీ కూడా పోతాయి అంతఃకరణ శుద్ధి అంటే. ఇవన్నీ కూడా పోవటం ద్వారా, అంతఃకరణ శుద్ధి జరగటం ద్వారా వాళ్ళకి ఒక సాధువు కృప లభిస్తుంది. సాధువు కృపల ద్వారా వాళ్ళు శాస్త్రాధ్యయనం చేసి అప్పుడు భగవంతుడి కృపకి పాత్రలు కాగలుగుతారు. అది నిష్కామ కర్మయోగం ద్వారా భగవత్ ప్రాప్తి కలగటం అంటే. వాళ్ళు పూర్తిగా భగవంతుడిని నమ్మి శ్రద్ధతో, విశ్వాసంతో భగవంతుడిని సేవించడం మొదలు పెడతారు. సాధు కృప, భగవంతుడి కృప. తర్వాత ఇదేంటంటే ధ్యానం అంటే ఇలా వాళ్ళు అన్ని వదిలేసేసి వెళ్ళిపోయి వాళ్ళు ఈ ధ్యానంలో ఉండిపోతారు. కర్మలన్నీ వదిలేస్తారు. వీళ్ళకి ఏం చేయాల్సింది ఏది ఉండదు అనమాట. కాబట్టి కర్మ ఈ 2 మార్గాలు కూడా ఉన్నాయి. ఈ మార్గం ఉంది, రెండో మార్గం కూడా ఉంది అని చెప్పినని భగవంతుడు చెప్తున్నారు. సాంఖ్యయోగం ఆత్మ సాక్షాత్కారం, జ్ఞానంతో కూడిన వైరాగ్యం. జ్ఞానంతో కూడిన వైరాగ్యం వస్తుంది. జ్ఞానంతో కూడిన వైరాగ్యం ద్వారా మనకి ఆత్మ సాక్షాత్కారం కలుగుతుంది. కర్మయోగం అంటే మనకేంటంటే ధర్మం ప్రకారంగా వర్ణాశ్రమ ధర్మం అన్నమాట. ధర్మం అంటే వర్ణాశ్రమ ధర్మం అంటే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. ఈ బ్రాహ్మణులు అంటే బ్రాహ్మణులు అంటే వాళ్ళు పుట్టుకతో కాదు, వాళ్ళు చేసిన పనుల ద్వారా వాళ్ళు శాస్త్రాధ్యయనం చేయాలి. శాస్త్రాధ్యయనం చేసి ఆ శాస్త్రాన్ని అందరికీ కూడా పంచాలి. వాళ్ళు బ్రాహ్మణులు అంటే ఆ గుణాల ద్వారా బ్రాహ్మణులు. అట్లా ఆ బ్రాహ్మణులు వీళ్ళందరూ కూడా అంతే. ప్రతి వాళ్ళు కూడా ఈ వర్ణాలన్నీ కూడా అవి పుట్టుక ద్వారా వచ్చేటువంటివి కాదు. అందరూ కూడా పుట్టుక ద్వారా శూద్రులే. గుణం ద్వారా వాళ్ళకి ఆ వర్ణం అనేది ఏర్పడుతుంది. క్షత్రియ ధర్మాన్ని ఆచరించాలి. తర్వాత వైశ్య ధర్మాన్ని ఆచరించాలి. శూద్రుడు ఈ నలుగురు కూడా వాళ్ళ ధర్మాన్ని ఆచరించడం ద్వారా ఆ చేసిన పనులన్నీ కూడా ఆ భగవంతుడికి అర్పించడం ద్వారా వాళ్ళకి జ్ఞానంతో కూడిన కర్మ అన్నమాట. ఇది జ్ఞానంతో కూడిన కర్మం చేయటం ద్వారా వాళ్ళు ఆ భగవత్ ప్రాప్తి కలుగుతుంది. కపట వైరాగ్యం. కర్మేంద్రియాణి సంయమ్య యాస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచార సౌచ్యతే. పైకి కర్మేంద్రియాలను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయాలపైన ఆలోచన ఉంటుంది వాళ్ళని మిథ్యాచారి అంటారు. అంటే ప్రిటెండర్ అన్నమాట. వీళ్ళు ఏం చేస్తారు? పైకి మాత్రం ఒక సన్యాసి లాగా వెళ్ళిపోతారు. అన్ని చేయాల్సిన కర్మలన్నీ వదిలేసేసి వెళ్ళిపోతారు. వెళ్ళిపోయి సన్యాసం తీసుకున్నాం అంటారు. కానీ వాళ్ళు అక్కడికి వెళ్ళిన తర్వాత వాళ్ళు ఏం చేస్తారు? వాళ్ళకి అంతఃకరణ శుద్ధి జరగదు. అంతఃకరణ శుద్ధి జరగనందువలన వాళ్ళు ఆ ఇంద్రియాలు ప్రకోపిస్తూ ఉంటాయి వాళ్ళకి. ఆ స్మోకింగ్, వాళ్ళ బ్యాడ్ హ్యాబిట్స్ ఉంటాయి కదా, కొంత వాళ్ళు నిగ్రహించుకున్నప్పటికీ మళ్ళీ అవి కావాలి అని అనిపిస్తుంది అనమాట. భార్య కావాలనిపిస్తుంది, పిల్లలు కావాలనిపిస్తారు, ఇంకా వాళ్ళకి ఫోన్లు చేస్తూ ఉంటారు, అందరితో కనెక్షన్స్ పెట్టుకుంటారు. సన్యాసం అంటే ఏంటంటే వాళ్ళు ఆ పూర్తిగా వెళ్ళిపోయిన వాళ్ళు ఇంకా ఆ దీంట్లోనే ఉండాలి. అలా ఉండలేరు. అంతఃకల్మష శుద్ధి జరగనందువల్ల అలా ఉండలేరు. అలా ఉండనప్పుడు వాళ్ళు ప్రిటెండర్గా మారిపోతారు అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఇక్కడ కపట సన్యాసిగా అయిపోతారు వాళ్ళు. ఇలాంటి వాళ్ళే ఇప్పుడు కలియుగంలో ఎక్కువ మంది ఉన్నారు. మేము సన్యాసి అనగానే వెళ్ళిపోయి మనం దబదబాదన్నా. కలియుగంలో ఏంటంటే భౌతికంగా మనం చాలా కష్టాలు పడుతూ ఉంటాం. ఏదో పిల్లల ద్వారా కానీ, భర్త ద్వారా కానీ, ధనం లేదని, ఉద్యోగం లేదని, ఏదో ప్రాబ్లమ్స్ ఉంటాయి. ఆ ప్రాబ్లమ్స్ ఏంటంటే వీళ్ళ సన్యాసి కాళ్ళు పట్టుకుంటే మన ప్రాబ్లం తీరుతుందని చెప్పి దబదబా వెళ్ళిపోయి ఆయన వాళ్ళకి పూజలు చేస్తూ ఉంటారు. పాద నమస్కారాలు, పాద పూజలు, అభిషేకాలు ఇవన్నీ కూడా చేస్తూ ఉంటారు. కానీ వాటి వలన ఉపయోగం లేదు.
అవన్నీ వాళ్ళు ప్రిటెండర్స్, వాళ్ళు నిజమైన సన్యాసులు కాదు అని చెప్తున్నారు భగవంతుడు. ఈ కలియుగంలో ఇలాంటి వాళ్ళు ఎక్కువగా ఉంటారు, ఈ ప్రిటెండర్స్ ఎక్కువగా ఉంటారు అంటే మనకి హెచ్చరించారు, ఇలాంటి వాళ్ళు వస్తున్నారు జాగ్రత్త అని చెప్పినాను మనకి ద్వాపర యుగంలోనే. యస్తింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్త సవిశిష్యతే. ఓ అర్జున, మరొక పక్క శ్రద్ధావంతులు మనస్సుతో కర్మేంద్రియాలను అదుపు చేసి ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు నిజంగా ఎంతో శ్రేష్ఠులు. ఇప్పుడు వాళ్ళు ఇంద్రియాలన్నీ నిగ్రహించుకొని ఎంతసేపటికి కూడా భగవంతుడి సేవ చేయాలి, భగవంతుడి సేవకు ప్రతి అవయవాన్ని కూడా నేను భగవంతుడి సేవలో వినియోగిస్తాను అని చెప్పి నన్ను అనుకుంటారు. ఇప్పుడు వెళ్ళిపోతారు ఇస్కాన్ టెంపుల్స్ లో చూడండి, వాళ్ళు ఎంత చదువుకున్న వాళ్ళైనా, ఎంత పెద్ద ఉద్యోగం చేస్తున్న వాళ్ళైనా సరే వెళ్ళిపోయి అక్కడ చక్కగా తుడిచేస్తూ ఉంటారు, తిమ్మేస్తూ ఉంటారు, భగవంతుడికి అలంకారం చేస్తూ ఉంటారు, వంట గదిలోకి వెళ్ళిపోయి పాత్రలు తోమేస్తారు, వంట చేసేస్తూ ఉంటారు. ఇవన్నీ కూడా వాటికన్నింటికి కూడా ఫలితం ఆశించారు వాళ్ళు. మాకు ఈ ఫలితం కావాలి అని ఆశించరు. ఆశించకుండా భగవంతుడిని తృప్తిపరిచేందుకు భగవంతుడి సేవ, భగవంతుడి ఆనందమే నా ఆనందం అనుకొని చేస్తూ ఉంటారు అన్నమాట. ఈ వైరాగ్యంలో నిజమైన వైరాగ్యం అంటే అదే అని చెప్తున్నారు ఇక్కడ. పూర్ణ శ్రద్ధ, పూర్తిగా శ్రద్ధతో వాళ్ళు శరణాగతి చేస్తారనమాట. పూర్తిగా శరణాగతి అయి ఉంటారు. వీళ్ళు అసలైన యోగి. వీళ్ళు ఈ వైరాగ్యంతో ఉండి భగవంతుడి సేవ అయితే ఎవరైతే చేస్తారో వాళ్ళు సరైన యోగి అనమాట. ఎంతో శ్రేష్ఠులు వీళ్ళు, భక్తి యోగులు అని చెప్పినని భగవంతుడు చెప్పారు ఇక్కడ. నీతం కురు కర్మత్వం కర్మధ్యాయో హే కర్మణ శరీరయాత్రాపితే ప్రసిద్ధేద కర్మణ. నీ కర్తవ్య కర్మ నీవు ఆచరించవలసిందే. ఎందుకంటే కర్మలు విడిచిపెట్టడం కంటే చేయడమే ఉత్తమము. కర్మలు చేయకుండా మనిషి జీవన యాత్ర సాగించలేడు. కర్మలు ఎవరు చేయాల్సిన కర్మను వాళ్ళు చేయాల్సిందే. ధర్మం ప్రకారంగా కర్మల్ని ఆచరించాలి. ఆచరించకుండా వాళ్ళు ఇప్పుడు వర్ణాశ్రమ విధానం అంటే ఏంటంటే వాళ్ళు ఒక ఏదంటే బ్రాహ్మణుడు అనుకోండి, బ్రాహ్మణుడు అంటే వర్ణం ప్రకారం కాదు, గుణం ప్రకారంగా. అది గురువు చెప్తారు. ఆ వర్ణాలు కూడా గురువు ఏర్పాటు చేస్తారు. వీడు బ్రాహ్మణ గుణానికి సంబంధించిన వాడు, శాస్త్రాధ్యయనం చేయాలి, వీడేమో క్షత్రియుడు, రక్షణ అదంతా చేయాలి. ఇవన్నీ కూడా ఆ గురువు ద్వారా వస్తాయి అన్నమాట వర్ణాలు. ఆ గురువు ద్వారా వచ్చిన వర్ణాశ్రమాన్ని స్వీకరించి ఆ వర్ణాశ్రమం ద్వారా వాళ్ళు కర్మలు చేస్తూ కర్తవ్యంగా భావించి ఆ కర్మను ఆచరిస్తూ ఉండాలన్నమాట. ఆచరించడం ద్వారా వాళ్ళు, ఎందుకంటే కర్మలు విడిచిపెట్టకూడదు, వాళ్ళు చేయాల్సిన కర్మని వాళ్ళు చేయాల్సిందే. అట్లా విడిచిపెట్టకుండా చేయడం ద్వారా అదే ఉత్తమమైనది అని చెప్తున్నారు అనమాట. అట్లా విడిచిపెట్టకుండా ఎవరి ధర్మం ప్రకారంగా వాళ్ళు కర్మలు చేయటమే ఉత్తమము. కర్మలు చేయకుండా మనిషి జీవన యాత్ర పొద్దున లేచామనుకోండి, మనకి ప్రతిదీ కూడా మనం అన్ని సమకూర్చుకోవాలి దేహం గురించి. కాబట్టి నాకు ఇంట్లో పిల్లలందరినీ పోషించడం కష్టంగా ఉంది, భార్యను పోషించడం కష్టంగా ఉందని ఇల్లు వదిలేసి వెళ్ళిపోతూ ఉంటారు. ఉద్యోగం చేయటం కష్టంగా ఉంది, సోమరితనం, వెళ్ళిపోతూ ఉంటారు. చదువుకోవాలి, చదువుకునే పిల్లలు చదువుకోరు, చదువు మీద ధ్యాస పెట్టకుండా వాళ్ళు కష్టపెడుతూ ఉంటారు పేరెంట్స్ని. ఎవరు చేయాల్సిన విధిని వాళ్ళు ఆచరించాలి, ఎవరు చేయాల్సిన కర్మని వాళ్ళు నిర్వర్తిస్తూ భగవంతుడి సేవ చేసుకోవటం ద్వారా వాళ్ళు ఆ కర్మల్ని చేయటం ద్వారా, కర్మల ఫలితాన్ని భగవంతుడిని అర్పించడం ద్వారా వాళ్ళు ఇట్లా కర్మలు చేయకుండా అలా విడిచిపెట్టి వెళ్ళకూడదు అని చెప్తున్నారు అనమాట. అన్నీ కూడా ఎవరు చేయాల్సిన వాళ్ళు చేసుకుంటూ ఆ భగవంతుడిని తృప్తిపరచాలి. భగవంతుడిని తృప్తిపరిచి భగవంతుడి ఆనందమే నా ఆనందం అనుకోవాలన్నమాట.
24 అవర్స్ 24/7 ఇప్పుడు కృష్ణనామ స్మరణలో ఉండాలి. ఆ కృష్ణనామ స్మరణ చేసుకుంటూ ఆ పనులు చేసుకుంటూ ఉండటం, అది మనిషి జీవనయాత్ర చేయాలి అంటే అది పద్ధతి అని చెప్తున్నారు అనమాట. మన మనిషి లేకపోతే ఏ కర్మ చేయకుండా నేను ఒక పక్కన కూర్చొని ఉంటాను, నా దగ్గరికి రావాలని అంటే రావు. ఎవరు చేయాల్సిన కర్మని వాళ్ళు చేయాల్సిందే. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణువు కొరకు యజ్ఞ రూపంలో చేసే కర్మం చేయాలి, లేనితో ఆ పనులు ఈ జగత్తులో కర్మబంధంలో కట్టివేస్తాయి. అందుకే కుంతిపుత్రుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితాలపై ఆసక్తి లేకుండా విష్ణు తృప్తి కోసం నిర్వర్తించు. అది భగవంతుడి తృప్తి కోసం చెయ్యి. నువ్వు నీకేదైతే కర్మ విధింపబడుతుందో, ఏ కర్మ అయితే నువ్వు చెయ్యాలో ఆ కర్మని భగవంతుడి తృప్తి కోసంగా చేస్తూ నువ్వు నీ జీవన యాత్రను సాగించు అని చెప్పినని చెప్తున్నారు. కుంతిపుత్రుడా అని చెప్పినని ఇక్కడ సంబోధించారు. అంటే అర్జునుడు వెళ్ళిపోతానంటున్నాడు, ఆయన మోహం పోవట్లేదు. ఆయన దగ్గర అన్ని అస్త్రాలు అన్నీ ఉన్నా కూడా ఆయన యుద్ధం చేయను, నేను ఎదుటి పక్షం వాళ్ళని సంహరించాలి, వాళ్ళన్నీ చాలా తప్పులు చేశారు, వాళ్ళు ఉండకూడదు, రాజుగా దుర్యోధనుడు పనికిరాడు, యుద్ధం వదిలేసి వెళ్ళిపోవటం నీది ధర్మం కాదు, నువ్వు క్షత్రియుడివి, నీ క్షత్రియ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పినాను ఇక్కడ అర్జునుడికి చెప్తున్నారు. అర్జునుడితో పాటుగా మనకు కూడా చెప్తున్నారు. అర్జునుడు చాలా గొప్పవాడు. ఆయన అర్జునుడిని అట్లా చూపించారు మనకు, అంతే. అంటే కలియుగం ప్రారంభం అవుతోంది, కలియుగంలో జనాలందరూ కూడా వాళ్ళు ఒక పద్ధతిగా ఉండరు అని చెప్పినాను భగవంతుడు అప్పుడే గుర్తించారు. అందుకే మనకు అన్ని కూడా ఈ భగవద్గీత ద్వారా అందించారు అనమాట. యజ్ఞశిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తే త్వగం పాపాయే పంచాత్మ కారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారాన్ని భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తి పొందుతారు. వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే భుజిస్తారు. ఇప్పుడు మనం ఏదైనా పంట పండించేటప్పుడు కానీ, వంట చేసేటప్పుడు కానీ, ఎక్కడికన్నా వెళ్ళి వచ్చేటప్పుడు కానీ చాలా జీవరాశులు చనిపోతాయి. మనం చేసే ప్రతి పనిలో కూడా చాలా జీవరాశుల్ని చనిపోతాయి అన్నమాట. ఆ చనిపోయినప్పుడు ఆ పాపం ఉంటుంది కదా, ఆ పాపం అంతా కూడా మనకు వస్తుంది. ఇప్పుడు వంట చేస్తూ ఉంటాం, అది భగవంతుడికి సమర్పించకుండా మనం తినేసినప్పుడు పాపము ఇష్టం అయిపోతుంది, అది పాపం అయిపోతుంది, ఆ పాపాన్ని భుజించినట్లు అయిపోతుంది అనమాట. కాబట్టి మనం ఏది తిన్నా కూడా, ఏ పని చేసినా, ఏది తిన్నా ప్రతిదీ కూడా భగవంతుడికి సమర్పించాలి, కృష్ణార్పణం చేయాలి, నివేదన చేయాలి భగవంతుడికి. నివేదన చేసి అప్పుడు ఆ ఆహారాన్ని స్వీకరించాలన్నమాట. లేకపోతే అది పాపం అయిపోతుంది, పాపం తిన్నట్లు అవుతుంది అనమాట అది. అందుకని చెప్పినని ప్రతిదీ కూడా భగవంతుడికి సమర్పించాలి అని చెప్పినని చెప్తున్నారు ఇక్కడ. చూడండి, దాని ద్వారా మనకి ఏం ఫలితం వస్తుంది? యజ్ఞ చక్రం ఇచ్చారు ఇక్కడ. ఈ యజ్ఞం చేయటం ద్వారా మనకి వేదాల్లోనే చెప్పారు ఇది. ఆ కర్మాచరణ చేస్తూ యజ్ఞం చేయటం ద్వారా, యజ్ఞం అంటే ఏంటి? మనం జీవితంలో చేసే ప్రతి పని కూడా ధర్మం ప్రకారంగా చేసే ప్రతి పని కూడా యజ్ఞం కిందకే వస్తుంది. అది ఇట్లా వ్యవసాయం చేస్తాం, చేసి పంటలు పండిస్తాం. ఇలా పంటలు పండించాలంటే మనకేం కావాలి? వర్షం కావాలి. ఆ వర్షం ఎట్లా వస్తుంది? యజ్ఞం చేయటం ద్వారా వర్షం వస్తుంది. ఆ యజ్ఞము భగవంతుడి ఇప్పుడు కలియుగంలో ప్రిస్క్రైబ్డ్ ఏంటి అంటే మనకి నామస్మరణ, మహామంత్ర జపం అన్నమాట. ఆ కృష్ణ భగవానుడి నామ మంత్రాన్ని జపం చేస్తూ ఉండాలి. ఇప్పుడు మనకి ఆ సత్యయుగంలోనేమో తపస్సులు చేసేవాళ్ళు, ఇయర్స్ టుగెదర్ కూర్చుండేవాళ్ళు, సంవత్సరాలు తపస్సు చేసేవాళ్ళు. తర్వాత త్రేతాయుగం వచ్చేటప్పటికి
రాముల వారి పరిపాలన. అప్పుడు యజ్ఞాలు చేసేవాళ్ళు. ఈ పుత్రకామేష్టి ఇవన్నీ కూడా చేసేవాళ్ళు. ఏదైనా అవసరమైతే ఒక యజ్ఞం చేసేవాళ్ళు. ఆ యజ్ఞానికి కావలసినటువంటి సమిధలు కానీ, బ్రాహ్మణులు కానీ, ధనం కానీ అంతా కూడా సమృద్ధిగా ఉండేది అప్పుడు రాజుల దగ్గర. అప్పుడు ఆ యజ్ఞం చేసేవాళ్ళు. తర్వాత త్రేతాయుగం అయిపోయిన తర్వాత ద్వాపర యుగం వచ్చింది. ద్వాపర యుగం వచ్చేటప్పటికి కృష్ణ భగవానుడు డైరెక్ట్గా వచ్చేసారు. ద్వాపర యుగం వచ్చేటప్పటికి ధర్మం కూడా 2 పాదాల మీదకి వచ్చింది. ఫస్ట్ కృతయుగంలో సత్యయుగం, కృతయుగంలో 4 పాదాల మీద ఉన్న ధర్మము త్రేతాయుగానికి వచ్చేటప్పటికి 3 పాదాల మీదకి వచ్చింది. ద్వాపర యుగానికి వచ్చేటప్పటికి 2 పాదాల మీదకి వచ్చేసింది ధర్మం. వచ్చిన తర్వాత ఆ ద్వాపర యుగంలో విగ్రహారాధన, పెద్ద పెద్ద టెంపుల్స్ కట్టించడము ఇవన్నీ కూడా చేసేవాళ్ళు ద్వాపర యుగంలో. ఇప్పటికి కూడా మనకి ఆ ద్వాపర యుగంలో కట్టినటువంటి టెంపుల్స్ అవన్నీ కూడా ఉన్నాయి మనకి. అట్లా ద్వాపర యుగం అయిపోయిన తర్వాత కలియుగం. ఈ కలియుగంలో ఏంటి? కలియుగంలో ప్రతి వాళ్ళు కూడా చాలా చాలా కష్టంలో ఉంటారు, చాలా ఇబ్బంది పడుతూ ఉంటారు, ఫాస్ట్గా పరిగెత్తుతూ ఉంటారు అన్నమాట జనాలు. ధనం ఉండదు వాళ్ళ దగ్గర ఎక్కువ. ఆ ధనం ఉండనందువల్ల వాళ్ళకి మంచి ఋత్విక్కులు దొరకనందువల్ల మొత్తం మనకి భగవంతుడు ఏం పెట్టారంటే మనకి ఆ యుగానికి తగ్గ ధర్మాన్ని చెప్పారు. ఈ యుగ ధర్మం ఏంటి అంటే మనకి మహామంత్ర జపమే. మంత్ర జపం చేయటం ద్వారా మనము ఈ యజ్ఞాలన్నీ కూడా చేసినట్లయితుంది. ఆ మంత్ర జపం చేసి ఆ భగవంతుడికి అన్ని సమర్పించడం ద్వారా మనం ఆ ఆహారం నివేదన ప్రసాదాన్ని తయారు చేసి నివేదన చేయాలి భగవంతుడికి. ఆ నివేదన చేయటం ద్వారా మనకి ఇట్లా వర్షం కురుస్తుంది. వర్షం కురిసినప్పుడు అంటే సకాలంలో వర్షాలు కూడా పడతాయి. ఆ వర్షాలు పడ్డప్పుడు చక్కగా ధాన్యాలు అన్నీ కూడా బాగా పండుతాయి. పండినప్పుడు ఆ పండిన ధాన్యాన్ని మళ్ళీ మనం అన్ని రకాలుగా చక్కగా అన్ని పదార్థాలు తయారు చేసి దాన్ని మళ్ళీ భగవంతుడికి నివేదన చేయాలి. ఇది యజ్ఞ చక్రం అంటే. ఈ యజ్ఞాచరణ ద్వారా మనము భగవంతుడిని తృప్తిపరచాలి. భగవంతుడి ఆనందమే మన ఆనందం అనుకోవాలి. శ్రద్ధ, దృఢ విశ్వాసం, శ్రద్ధ ద్వారా మనం భక్తితో చేసే ప్రతి కార్యక్రమం కూడా భగవంతుడిని ఆనందపరుస్తున్నాం. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవ. ప్రాణులన్నీ ధాన్యంపై ఆధారపడి జీవిస్తాయి. ధాన్యం వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యాల నుండి సంభవిస్తుంది. ఇప్పుడు ఇక్కడ మనము ఈ 13వ శ్లోకంలో ఏంటంటే మనము ఈ తయారు చేసుకోవడానికి యజ్ఞం అంటే యజ్ఞంలో ఎందుకు భగవంతుడికి నివేదించాలి? మనం ఒక పదార్థాన్ని తయారు చేయాలంటే పొయ్యి, తిరగలి, రోలు, మళ్ళీ కుండ, మనం వండే అన్నం వండే గిన్నె, కుండంటే చీపిరి, శుభ్రం చేసుకోవడానికి చీపిరి, ఇవన్నీ కూడా ఈ వస్తువుల ద్వారా మనం ఏం చేస్తాం? జీవరాశులన్నీ చచ్చిపోతూ ఉంటాయి. ఎట్లా చచ్చిపోతాయి అంటే చెప్పారు. అట్లా చచ్చిపోయినప్పుడు అవి పాపం వస్తుంది మనకి. కాబట్టి బ్రహ్మయజ్ఞము, భూతయజ్ఞము, దేవయజ్ఞము, పితృయజ్ఞము, మనుష్య యజ్ఞం. బ్రహ్మయజ్ఞం అంటే మనము అన్ని శాస్త్రాధ్యయనం చేయటం, అదంతా కూడా బ్రహ్మయజ్ఞం. శాస్త్రాలు వినటం అవన్నీ కూడా. తర్వాత భూతయజ్ఞం అంటే ఏంటి? మనకి ఇవన్నీ కూడా మన జీవరాశులు ఉంటాయి కదా, వాటికి అన్నింటికి కూడా ఆహారం అవి ప్రిపేర్ చేసుకోలేవు. ఈ పిల్లులు, కుక్కలు, వీటికి అన్నింటికి కూడా కొంత ఆహారాన్ని గృహస్థిగా మనం కొంత ఆహారాన్ని వాటికి ఇవ్వాలి. అది భూతయజ్ఞం. తర్వాత దేవయజ్ఞం, భగవంతుడికి అన్నీ కూడా నివేదన చేయాలి, భగవంతుడిని తృప్తిపరచాలి. అది దేవయజ్ఞం. భగవంతుడి జపం చేయటం ఇవన్నీ కూడా దేవయజ్ఞం కిందికి వస్తాయి. తర్వాత పితృయజ్ఞం అంటే పితృదేవతలు ఉంటారు. మన తాతలు వాళ్ళందరూ, ముత్తాతలు వాళ్ళు ఉంటారు కదా, వాళ్ళందరూ కూడా మనం ఏదైనా
ప్రేమతో సమర్పిస్తామా అని వాళ్ళు చూస్తూ ఉంటారు. మనకి వంశాభివృద్ధి అన్నమాట. వాళ్ళకి ఏదైనా సంవత్సరానికి ఒకసారి వాళ్ళు చనిపోయిన రోజు వస్తుంది. వచ్చినప్పుడు మనకి మన శక్తి కొద్దీ మనం ఏదో ఒకటి ప్రిపేర్ చేసి అది బ్రాహ్మణుడి ద్వారా కానీ లేకపోతే ఎవరైనా వ్యక్తుల ద్వారా కానీ మనము ఆ పితృదేవతలకి అందేట్టుగా మనం సమర్పించాలి. ఇప్పుడు మనకి ఇస్కాన్ టెంపుల్స్ ఉంటాయి. వాళ్ళ పేరు మీద మనం ఇస్కాన్ టెంపుల్లో అన్నదానం చేయొచ్చు వాళ్ళ పేరు మీద. ఆ విధంగా మనం ఆ కార్యక్రమాలు చేయటం ద్వారా పితృదేవతలు తృప్తిపడి మనకి బ్లెస్సింగ్స్ ఇస్తారనమాట వాళ్ళు. తర్వాత పితృయజ్ఞం అయిన తర్వాత మనుష్య యజ్ఞం. మనుష్య యజ్ఞం అంటే ఏంటి? ధర్మం ప్రకారంగా మనము కర్మలను ఆచరిస్తూ ఒక భార్య తోడుగా వంశాభివృద్ధి చేయటం అన్నమాట. మంచి మంచి పిల్లల్ని కానీ వాళ్ళని భగవద్భక్తులుగా చేయాలి. అది మనకి మనుష్య యజ్ఞం. ఆ విధంగా యజ్ఞాచరణం చేయాలి. తర్వాత ఆ యజ్ఞాచరణం చేయటం ద్వారా భగవంతుడిని తృప్తిపరిచి భగవంతుడి కృపకు పాత్రలు కావాలి. ప్రాణులన్నీ ధాన్యంపై ఆధారపడి జీవిస్తాయి. అందరూ కూడా ఆ ధాన్యం ఆహారం లేకపోతే ఏ జీవి కూడా బతకలేదు. కాబట్టి ధాన్యం మీద ఆధారపడతాయి. ధాన్యం ఎలా వస్తుంది? వర్షం వలన ఉత్పత్తి అవుతుంది. యజ్ఞాచరణం మూలంగా వర్షం గురువుగా యజ్ఞము విద్యుక్త కర్తవ్యాల నుండి సంభవిస్తున్నది. అది మనం చేయాల్సిన పనిని మనం సక్రమంగా చేయటం ద్వారా అది ఆ యజ్ఞం చేసినట్లు అన్నమాట. విద్యుక్త కర్తవ్యాలు, ఆ కర్తవ్యాన్ని మనము నిర్వహించాలి అని చెప్తున్నారు. యజ్ఞాల ద్వారా మన కోరికలు తీరుతాయని చెప్తున్నారు. ఇప్పుడు పురుషుడి శుక్రం ఉంటుంది కదా, పురుషుడి శుక్రం తర్వాత స్త్రీ యొక్క శ్రోణితో కలిసి అండంగా ఏర్పడుతుంది. అండంగా ఏర్పడిన తర్వాత పుట్టుక జరిగిన తర్వాత అన్నం తినడం మొదలు పెడతారు వాళ్ళు. ఆహారం కావాలి వాళ్ళకి. ఆహారం కావాలంటే ప్రాణులన్నీ అన్నం పైన ఆధారపడి ఉన్నాయి. ప్రతి ప్రాణి కూడా ఈ క్రియ అన్నది ప్రతి ప్రాణి విషయంలో కూడా జరుగుతుంది. ప్రతి జీవి విషయంలో కూడా జరుగుతుంది. స్త్రీ పురుష సంగమం అన్నది జరిగిన తర్వాత ఆ పుట్టుక జరగంగానే వాటికి ఆహారం కావాలి. కాబట్టి అన్నం వల్లనే పుడుతుంది. ఆ అన్నం మూలంగానే అవి కూడా ఉత్పత్తి కూడా అన్నం మూలంగానే అవుతున్నాయి. కాబట్టి అన్నం వర్షం వల్ల ఏర్పడుతుంది. వర్షానికి కారణం యజ్ఞం. ఆ యజ్ఞం చేయటం ద్వారా ప్రాణుల శరీరం, అన్నం, వర్షం, యజ్ఞం, కర్మ, ఇది యజ్ఞ చక్రం. ఈ యజ్ఞ చక్రం చేయటం ద్వారా కర్మ అంటే ఏంటి? ఋత్విక్కు యజమానులు, ఋత్విక్ అంటే బ్రాహ్మణులు మరియు యజమాని యజ్ఞానికి కావాల్సినటువంటి సామగ్రిని సమకూర్చుకునేవాడు అనమాట. ఆ సామగ్రి అంతా కూడా సమకూర్చుకొని ఆ యజ్ఞానికి అంటే ఆ యజ్ఞానికి సంబంధించినంతా తీసుకొని అగ్నిలో వేయటం ద్వారా, యజ్ఞం అంటే కర్మ, ఆ యజ్ఞం చేయటం ద్వారా మనకి ఆ భగవంతుడికి చేరుకుంటుంది అని చెప్తున్నారు. కలియుగంలో ప్రిస్క్రైబ్డ్ మనకి భగవన్నామ స్మరణే యజ్ఞం. యస్వాత్మరతిరేవ స్యాత్ ఆత్మతృప్తస్య మానవః ఆత్మన్యేవ చ సంతుష్టః తస్య కార్యం న విద్యతే. కానీ ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోని ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి చేయవలసిన కర్మలు ఏవి ఉండవు. ఇలా వెళ్ళిపోతారు వాళ్ళు. వెళ్ళిపోయి ఎక్కడో జనసంచారం లేని ప్రదేశంలో వాళ్ళు ఉంటూ ఉంటారు అనమాట. ఉంటూ వాళ్ళు ఏది లభిస్తే అది భుజిస్తూ ఉంటారు. అక్కడ ఆకులు, అలలు, కందమూలాలు, మనకి వేడి నీళ్ళే కావాలి స్నానానికి, ఇవన్నీ ఉండవు వాళ్ళకి. ఏది ఉంటే ఆ వాతావరణానికి అడ్జస్ట్ అయిపోతూ ఉంటారు. అడ్జస్ట్ అయిపోయి అక్కడ నుండి వాళ్ళు ఆ భగవంతుడిని తలుచుకుంటూ వాళ్ళు ఆ ధ్యానం చేస్తారనమాట. ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ ఉంటారు. ఆత్మలో ఆనందం పొందుతూ ఉంటారు. తర్వాత పరమాత్మ దర్శనం చేసుకుంటూ ఉంటారు. ప్రతి జీవిలో కూడా పరమాత్మను చూస్తూ ఉంటారు. ఆ విధంగా
ఈ సన్యాసులు పూర్తిగా సన్యాసులైనటువంటి వాళ్ళు ఈ విధంగా చేస్తూ ఉంటారు. వాళ్ళకి ఏంటంటే ఫస్ట్ అంతఃకల్మషాలన్నీ కూడా తొలగిపోవాలి. అది ఎట్లా? కర్మలు ఆచరించిన తర్వాతే ఈ స్టేజ్కి వెళ్ళాలి. కర్మలు ఆచరించకుండా వెళ్ళిన వాళ్ళు సక్సెస్ అవ్వటం కష్టం అన్నమాట. కర్మాచరణ చేసిన తర్వాత అప్పుడు వెళ్ళాలి. ఇక్కడ వీళ్ళు ఏం చెప్తున్నారు? ఆత్మానుభూతితో కూడిన జీవితంతో ఆత్మలోనే ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి చేయవలసింది. ఇలా వెళ్ళిపోయిన వాళ్ళకి వాళ్ళ కర్మలే ఉండవు అనమాట. దేహానికి సంబంధించి ఈ వస్త్రాలు కొనుక్కోవాలి, అవి అవి ఇవి తీసుకొని రావాలి, ఒక ఇల్లు కొనుక్కోవాలి, స్కూటర్ కొనుక్కోవాలని, పిల్లల్ని, ఇవన్నీ ఈ కార్యక్రమాలన్నీ ఏవి ఉండవు అనమాట వాళ్ళకి. మొత్తం వాళ్ళు 24 గంటలు కూడా 24/7 ఎప్పుడు కూడా వాళ్ళు ధ్యానంలోనే ఉండేందుకు ప్రయత్నం చేస్తూ ఉంటారు ఎప్పుడు కూడా. అంతఃకరణ శుద్ధి జరగాలి వాళ్ళకి. అంతఃకరణ శుద్ధి జరగకపోయిందంటే వాళ్ళు ఏం చేస్తారు? ప్రిటెండర్లుగా మారిపోతారు. పైకి మనకి సన్యాసిలాగా కనిపిస్తారు, కానీ వాళ్ళు చేసేవన్నీ కూడా తప్పు పనులు చేస్తూ ఉంటారు. యజ్ఞాచరతి శ్రేష్ఠ తత్తేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తత్ అనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దానిని అనుసరిస్తారు. ఉత్తమ కర్మల ద్వారా అతను నెలకొల్పిన ప్రమాణాన్ని ప్రపంచం అంతా అనుసరిస్తుంది. గొప్ప వ్యక్తులు ఎవరు? ఇప్పుడు మనకి నాయకులు ఉన్నారు. ఇప్పుడు ఇక్కడ మనకి అది కూడా చెప్తున్నారు. నాయకులు, లీడర్స్. ఈ లీడర్స్ ఏం చేస్తారు? మనకి చెప్పేది ఒకటి చెప్తారు, వాళ్ళు చేసేది ఒకటి చేస్తూ ఉంటారు. వెనక నుంచి అన్నీ కూడా కరప్టెడ్ అయి ఉంటారు, మళ్ళీ స్మోక్ చేస్తూ ఉంటారు, డ్రింక్ చేస్తూ ఉంటారు. అది తప్ప చేయొద్దు అని చెప్తూ ఉంటారు. పేరెంట్స్, తల్లిదండ్రులు, వీళ్ళందరూ నాయకులు, గురువులు, పాఠశాలలో గురువులు, వీళ్ళందరూ కూడా సమాజాన్ని నడిపించే నాయకులు అనమాట. ఫస్ట్ తల్లి తండ్రి పిల్లలకి. తల్లి తండ్రి పర్ఫెక్ట్గా ఉన్నప్పుడు ఆ పిల్లలు సక్రమంగా పెంచబడతారు. తర్వాత గురువు, మంచి పాఠశాలలో ఎక్కువ సమయం గురువుతోనే ఉంటారు పిల్లలు. పొద్దున వెళ్తే సాయంత్రం దాకా. ఆ గురువు సక్రమంగా లేకపోతే వాళ్ళు చేరిపోతారు. కాబట్టి ఆ గురువు సక్రమంగా ఉండాలి అక్కడ. తర్వాత నెక్స్ట్ వాళ్ళకి గురువు తర్వాత నాయకుడు. కొంచెం పెద్దవాళ్ళు అవుతారు. పెద్దవాళ్ళు అయిన తర్వాత వాళ్ళు సమాజంలోకి వచ్చినప్పుడు నాయకులు అందరూ కూడా లీడర్స్ సక్రమంగా ఉండాలి. లేకపోతే కనుక వాళ్ళని ఫాలో అయ్యే వాళ్ళు ఏమంటారంటే, ఇలా నువ్వేమో సిగరెట్ తాగుతున్నావు, నన్నేమో తాగొద్దని చెబుతున్నావు, పోరా అంటారు. అంటే ఈ నాయకులు ఎట్లా ఉండాలి అంటే, జనక మహారాజు మనకి పరంపరలో వచ్చారు. పరీక్షిత్ మహారాజు, జనక మహారాజు, ధర్మరాజు, వీళ్ళందరూ కూడా వాళ్ళు ఆచరించి చూపించారు ఈ విధంగా ఉండాలి అని చెప్పినని. వాళ్ళు అంటే వాళ్ళు రాజర్షులు అనమాట. రాజర్షులు వాళ్ళు పరిపాలన చేస్తున్నప్పటికీ కూడా ఇంద్రియ నిగ్రహంతో ఎప్పుడు భగవంతుడి ధ్యానంలో ఉండేవాళ్ళు వాళ్ళు రాజులు. అట్లాగే వాళ్ళు ఎలా అయితే ఆచరించారో వాళ్ళు ఆచరించిన పద్ధతిలోనే ఈ ప్రజలు కూడా ఉండేవాళ్ళు. ప్రహ్లాదుడు, వీళ్ళందరూ కూడా మహాజనులు, 12 మంది మహాజనులు అనమాట. ఆ 12 మంది మహాజనులు కూడా వాళ్ళు ఆచరించి చూపించారు. ఈ విధంగా చేయాలి అని చెప్పి ఆచరించి చూపించారు మనకి. జనక మహారాజు ఆయన రాజ్యాన్ని పరిపాలిస్తూ అన్నీ ఉన్నప్పటికీ కూడా ఆయన వైరాగ్యంలోనే ఉండేవాళ్ళు. పరిపాలన కార్యక్రమాలన్నీ చూస్తున్నా కూడా. పరీక్షిత్ మహారాజు ఆయనకి 7 days మరణం సంభవిస్తుంది అని చెప్పినని తెలియంగానే ఆ బ్రాహ్మణ బాలుడి శాపం. అప్పటి వరకు ధర్మం ప్రకారంగా రాజ్యాన్ని బాగా పరిపాలించారు. పరిపాలిస్తున్నప్పటికీ కూడా పూర్తిగా భక్తి అనమాట. శ్రద్ధ, భక్తి అవన్నీ కూడా ఉన్నాయి ఆయనకి. ఆ భక్తిలో భగవంతుడి ధ్యానంలో ఉండేవాళ్ళు. భగవంతుడి ధ్యానంలో ఉంటూ ఆయన అంత రాజ్యభోగాల్లో ఉన్నా కూడా
ఆ రాజ్యభోగాలన్నీ తృణప్రాయం అని త్యజించేశారు ఆయన. త్యజించేసేసి వెంటనే ఎప్పుడైతే 7 డేస్లో చనిపోతారనగానే వెళ్ళిపోయారు ఆయన. వెళ్ళిపోయి ఆ గంగా తటంలో ప్రాయప్రవేశంగా కూర్చుండిపోయారు. ఆయన అక్కడ కూర్చున్నారు అనగానే సుఖదేవ్ గోస్వామి, ఆ భగవంతుడి కృపతో సుఖదేవ్ గోస్వామి వచ్చి భాగవతాన్ని వినిపించడం జరిగింది అనమాట పరీక్షిత్ మహారాజ్కి. అట్లా మనకి ఏంటంటే వాళ్ళు ఆచరించి చూపించారు, ఈ విధంగా చేయాలి మీరు అని. నాయకుడు అంటే ఆ విధంగా ఉండాలి, నాయకులు ఆ విధంగా ఉండాలి. ఈ నాయకులు కూడా ప్రభావం ప్రజల మీద చూపిస్తూ ఉంటుంది, నాయకుల ప్రభావం. సహజమైన నాయకులు జాగ్రత్తగా వ్యవహరిస్తారు. తల్లిదండ్రులు సక్రమంగా ఉండాలి. ఉపాధ్యాయులు, దేశాధినేతలు. కాబట్టి మీ నాయకుడిని జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదులు వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలుపబడిన వ్యక్తులను ఎంచుకోండి. ఈ విధంగా నాయకుడిని మనం సెలెక్ట్ చేసుకోవాలి. మన కులం కదరా, ఒక ఓటేసేద్దాం, ఏమవుతుంది, ఒక్కసారి కదా అట్లా వేసేసి వచ్చేద్దాం అంటారు. ఆ ఒక్కసారి వేసినందువల్ల 5 సంవత్సరాలు వాడు పరిపాలించినందువల్ల దేశం అంతా ఎంత ఎంత కష్టాలు పాలవుతారు జనాలందరూ కూడా. అది మనం ఓటేసేటప్పుడు కూడా ఆ నాయకుడిని నిర్ణయించుకునేటప్పుడు కూడా సక్రమంగా నిర్ణయించుకోవాలని చెప్తున్నారు. నాయకులు సక్రమంగా ఉండాలి. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్తయేవ చ కర్మణి. ఓ పార్థ, ముల్లోకాల్లోనూ నేను చేయవలసిన పని ఏమీ లేదు. నాకు లేనిది కానీ కావలసినది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. ఆయన చేసి చూపించారు భగవంతుడు. భగవంతుడు డైరెక్ట్ గా వచ్చారు. పరిత్రాణాయ సాధన వినాశాయ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. ప్రతి యుగంలో కూడా వస్తూ ఉంటారు భగవంతుడు. అట్లా భగవంతుడు డైరెక్ట్ గా వచ్చారు. వచ్చి నంద మహారాజుకి చూడండి చెప్పులు మూసుకొస్తున్నారు. ఆ యశోదామాతకి ప్రేమ వాత్సల్యాన్ని చూపించారు. నెక్స్ట్ మనకి పురుషావతారాలు ఏంటి? ఆ విష్ణువు నుంచి వచ్చినటువంటి క్షీరోదక సాయి, గర్భోదక సాయి, తర్వాత కారణోదక సాయి విష్ణు, వీళ్ళందరూ కూడా ఈ ముగ్గురు 3 అవతారాలుగా వచ్చి ఆయన కారణోదక సాయి విష్ణువు శరీరం నుంచి వచ్చేటువంటి ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా సృష్టి జరుగుతుంది అనమాట. జీవులు బయటికి వస్తాయి. ఆ నిశ్వాసం ద్వారా లోపలికి వెళ్ళిపోతే ప్రళయం అనమాట. తర్వాత గర్భోదక సాయి విష్ణు, ఆయన మళ్ళీ నేను మీకు చెప్తాను, ఇంకొక లెసన్లో వస్తుంది అప్పుడు చెప్తాను. ఆ గర్భోదక సాయి విష్ణు గర్భంలో నుంచి, ఆ తామరతూరులో నుంచి విరాట్ స్వరూపం వస్తుంది. తర్వాత బ్రహ్మదేవుడు వస్తారు, సృష్టించేస్తారు ఆయన. అట్లా మొత్తం కూడా అన్ని కార్యక్రమాలన్నీ, ఆ విశ్వాలన్నీ కూడా ఆయనే సృష్టించారు. ఆ విశ్వాలన్నీ కూడా ఆయన ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా విశ్వాలన్నీ ఏర్పడతాయి. ఆవాల గింజలన్నీ విశ్వాలు, ఇట్లా ఆవాల గింజలు పోస్తాం కదా, లెక్క పెట్టగలమా? లెక్క పెట్టలేము, అన్ని విశ్వాలు ఏర్పడతాయి. అట్లా భగవంతుడు ఆయన చెయ్యని కార్యక్రమం ఏమీ లేదు. మొత్తం అన్ని కూడా నీరు, గాలి అన్ని కూడా, అన్నింటిలో కూడా భగవంతుడు ఉన్నారు. అన్ని ఆయన ఏర్పాటు చేసినటువంటివి. అవన్నీ చేయాల్సిన అవసరం లేదు నాకు. అయినా కూడా నేను చేయాల్సిన పని విద్యుక్త కర్మ అని చెప్పి నేను నిర్వర్తిస్తూనే ఉన్నాను ప్రతిదీ కూడా అని చెప్తున్నారు. ఇప్పుడు మనకి ఒక హాస్పిటల్కి వెళ్ళాం. హాస్పిటల్కి వెళ్తే ఏమవుతుంది, మనకి ఆక్సిజన్ పెట్టాలంటే మొన్న కరోనా అది వచ్చినప్పుడు ఆక్సిజన్ పెట్టాలన్నారు. ఆక్సిజన్కి ఎంత డబ్బులు ఖర్చు పెట్టారు జనాలు. వాళ్ళు దాచుకున్న డబ్బులు మొత్తం తీసుకెళ్ళి హాస్పిటల్లో పోసారు. అంత పోసినా కూడా సేవ్ చేసుకోగలిగారా? ఎంతమంది సేవ్ అయ్యారు? అదే భగవంతుడు మనకు ₹1 తీసుకోకుండా మంచి ఆక్సిజన్ మనకి ప్రకృతిని ప్రసాదించారు. మనం దాన్నంతా కలుషితం చేసుకుంటున్నాం. యుద్ధాలని, అహంకారం, గర్వం, అహంకారం, పొగరు, వీటి మూలంగా నేను గొప్పవాడిని నేను చూపించుకోవటం కోసంగా మనం వాతావరణాన్ని మొత్తం కలుషితం చేసుకుంటున్నాం. జలాన్ని కలుషితం చేస్తున్నాం, భూమిని కలుషితం చేస్తున్నాం. ఆశ,
10 బస్తాలు పండుతాయంటే 50 బస్తాలు పండాలని చెప్పి దాని నిండా మందులు పోస్తాడు. 1 సంవత్సరం పండుతుంది, 2 సంవత్సరం పడుతుంది, 3వ సంవత్సరం అది క్షామం వచ్చేస్తుంది, పూర్తిగా భూమి పాడైపోతుంది అనమాట. పూర్వం పూర్వం ఉపయోగించిన పద్ధతుల ద్వారా మనం వ్యవసాయం కూడా చేసుకోవాలి. గోవుల్ని సంహరిస్తున్నారు. ఇవన్నీ కూడా తప్పు పనులన్నీ కూడా చేస్తున్నారు మనుషులు. ఆ తప్పు పనులన్నీ చేయాల్సిన అవసరం లేదు. ఎవరు చేయాల్సిన పనిని వాడు సక్రమంగా చేయాలి, ధర్మ ప్రకారంగా చేయాలి, ధర్మ ప్రకారంగా కర్మని ఆచరిస్తూ వాళ్ళ జీవనాన్ని సక్రమంగా సాగించాలి అని చెప్పినట్టు భగవంతుడు చెబుతున్నారు. అవన్నీ కూడా మీరు చెయ్యండి. నేను చేయాల్సిన ఏర్పాట్లన్నీ నేను చేశాను, మీరు సక్రమంగా జీవించండి అని చెప్పినాను భగవంతుడు మనకి తెలియజేస్తున్నారు అనమాట. ఇక్కడ ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వసః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యాలు కూడా ప్రకృతి త్రిగుణాల చేతనే చేయబడను, కానీ జీవాత్మ విద్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తెలుస్తాడు. నేనే చేస్తున్నాను, అహంకారం అన్నమాట. ఉద్యోగం చేసి డబ్బులు వస్తే నేనే, నా తెలివితేటలు నేను సంపాదించాను, నా శక్తితో వచ్చినాయి కాదు. అదంతా మిథ్యాహంకారం. ఇక్కడ గుణాల స్వభావం అన్నమాట. గుణాలు ప్రకోపిస్తూ ఉంటాయి. ఇది సత్వగుణం, రజోగుణం, తమోగుణం. ఈ 3 గుణాలు కూడా ప్రతి వ్యక్తికి కూడా ఉంటాయి. ఆ 3 గుణాలు కూడా ప్రకోపిస్తూ ఉంటాయి అన్నమాట. దాని మూలంగా మనకి ఆ కర్మలన్నీ నేనే చేశాను అనుకుంటూ ఉంటాడు. తండ్రి ఐఎమ్ ఆల్వేస్ రైట్ అంటున్నాడు, డోంట్ టీచ్ మీ అంటున్నాడు కొడుకు. అహంకారం అన్నమాట. యాటిట్యూడ్ డ్యూ టు అహంకార. అర్జున ఉవాచ అధకేన ప్రేక్తోయం పాపం చరతి పురుష అనిచ్చన్నపి వాష్ణేయ బలాదివ నియోజిత. ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు? ఎందుకు చేస్తున్నాడు పాపాలు? ఇష్టం లేదు, నాకు చేయలేను, అది తప్పు అని తెలుసు నాకు, కానీ చేసేస్తాను. చుట్టూ చూసేస్తాను, తప్పు చేసేస్తాను. మొత్తం సర్వవ్యాపి ఆయన భగవంతుడు మన చుట్టూ ఉన్నారు. ఈయన ప్రహ్లాద్ మహారాజుని అడుగుతారు, ఆయన హిరణ్యకశిపుడు, ఎక్కడ భగవంతుడు ఎక్కడున్నాడు చూపించరా అని అడుగుతారు. నీకు ఎక్కడన్నా కనిపిస్తున్నాడో భగవంతుడు అని చెప్పినది. ఇందు వెలడందు లేడని సందేహము వలదు చక్రి సర్వోపగతుండై ఎందెందు వెదకి చూసినా అందేగలడు దానవాగ్రని వెంటే అని చెప్తారు. ఎక్కడ చూసినా నాకు కనిపిస్తున్నాడా నారాయణుడు. నేను చెప్పిన మాట నమ్మితే గనక ప్రతి చోట కూడా భగవంతుడు కనిపిస్తున్నాడు అని చెప్పనని చెప్తారనమాట ప్రహ్లాదుడు. ఏది చూపించు, ఈ స్తంభంలో చూపించని ఆ స్తంభాన్ని పగలగొడతాడు ఆయన హిరణ్యకశిపుడు. ఆ స్తంభంలో నుంచి నరసింహావతారం బయటకు వస్తుంది. అట్లా ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వలన తప్పులు చేస్తున్నాడు. ఎందుకు తప్పులు చేస్తున్నాడు అంటే ఆ సర్వాంతర్యామిని గుర్తించకుండా వాళ్ళు అన్ని తప్పులు చేస్తూ ఉంటారు. నెక్స్ట్ జన్మ ఏమొస్తుంది అని మనకు తెలియదు. ఈ జన్మలో హాయిగా హ్యాపీగా ఉన్నాం మనం. నెక్స్ట్ జన్మకు మనం స్టెప్ వేసుకోవాలి. నెక్స్ట్ జన్మకు మనం మొత్తం కూడా మనకి హ్యాపీగా మనం ఇప్పుడు ఉన్నాం కదా అని చెప్పినని ఎంజాయ్ చేస్తూ ఇంద్రియ తృప్తిలో మునిగిపోతూ ఉన్నాం అనుకోండి, నెక్స్ట్ కష్టపడతాం. నెక్స్ట్ వచ్చే జన్మ ఏది వస్తుందో చెప్పలేము. అది తెలుసుకోవాలి. తెలుసుకోలేనందువల్ల ఆత్మని పరమాత్మని గుర్తించనందువల్ల తప్పులు చేస్తూ ఉంటారు. ఓ వృష్ణివంశీయుడా, ఇష్టం లేకపోయినా మానవుడు దేని బలవంతం వల్ల తప్పులు చేస్తున్నాడు భగవంతుడు చెప్తున్నారు అనమాట. వృష్ణివంశీయుడు ఆయన కృష్ణ భగవానుడు. కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మా విజ్ఞేనమిహ వైరణం. ఓ భగవానుడు, ఈ భగవంతుడు చెప్తున్నారు, అర్జున
ఇది కేవలం కామమే. అది రజోగుణం వల్ల కలిగి తర్వాత క్రోధంగా పరిణమిస్తుంది. ఇదే ప్రపంచాన్ని కబలించే పాపమయ శత్రువు. కామం, కోరిక. నేను గొప్పవాడిని అనిపించుకోవాలి, నేను దేశాధినేతను అవ్వాలి, నేను మొత్తం ప్రపంచాధినేతను అవ్వాలి, నన్ను మించి ఎవరు ఉండకూడదు, నా దగ్గర ఆయుధాలు అన్నీ ఉండాలి, అన్నీ నేను సమకూర్చుకోవాలి, వేరే దేశం భయపడాలి నన్ను చూస్తే, వేరేవాడు గదిగడా వణికిపోవాలి నన్ను చూస్తే అని చెప్పి నన్ను అనుకుంటాను. కింది నుంచి కూడా అదే ప్రాబ్లం. దేశాధినేతల దాకా అక్కర్లేదు, మన దగ్గర కూడా అదే ప్రాబ్లం. అహంకారం. అహంకారం, నన్ను మించిన వాడు ఉండకూడదు, నన్ను మించిన వాడు లేడు అనేటువంటి అహంకారం మూలంగా, కోరిక మూలంగా, అహంకారంలో నుంచి కోరిక వస్తుంది. ఆ కోరిక మూలంగా మనిషి ఏం చేస్తున్నాడు? రజోగుణం ప్రకోపిస్తుంది, తప్పులు చేస్తూ ఉంటాడు. భగవంతుని శ్రద్ధతో నమ్మటం, శ్రద్ధ విశ్వాసం ఉండదు వాళ్ళకి భగవంతుడి మీద, నెక్స్ట్ జన్మ మీద విశ్వాసం ఉండదు, దాంతో తప్పులు చేస్తూ ఉంటారు. తప్పులు చేస్తూ ఇప్పుడు ఎంజాయ్ చేయాలంతే, ఇప్పుడు నేను హ్యాపీగా ఉన్నాను కాబట్టి నేను ఎంజాయ్ చేయాలి అనుకుంటాడు, తప్పులు చేస్తూ ఉంటాడు, ఎవరిని కూడా షేర్ చేయడు. ధూమేనా వేతే వహ్ని యదాదర్శో మలేన చ యదుర్వేనావృతో గర్భః తథా తేన ఇదమావృతం. ఇక్కడ చూడండి, పొగ చేత అగ్ని. ఇక్కడ పొగ కమ్ముకొని ఉంటుంది అగ్ని మీద. పొగ ఉన్నప్పుడు అగ్ని కనిపించదు, ఆ పొగ కమ్మేస్తుంది, కమ్మినందువల్ల అగ్ని కనిపించదు. అట్లా మురికి చేత అద్దం, ఆ మురికి మొత్తం దుమ్ము పడుతూ ఉంటుంది అద్దం మీద. మన ఫేస్ చూసుకోగలమా? ప్రతిబింబాన్ని చూసుకోలేము అద్దంలో. మావి చేత గర్భంలోని శిశువు, మావి చేత కప్పబడి ఉంటుంది గర్భంలోని శిశువు. జీవుడు ఆత్మజ్ఞానాన్ని కామం అనే కోరిక ఆవరించి ఉంటుంది. ఆత్మజ్ఞానం, ఆత్మజ్ఞానం. ఆత్మ ఏంటి? ఆత్మ చాలా, అది చిత్ స్వరూపం అనమాట. అనాది, ఎప్పటి నుంచో వచ్చినటువంటిది అది ఆత్మ. ఆత్మ అనేది భగవంతుడిలో నుంచి వచ్చినటువంటి చిత్కణం, చాలా చిన్న, చాలా సూక్ష్మమైందనమాట. ఆ ఆత్మ అహంకారంతో ఆవృతం అయిపోతుంది. అదేంటి? అన్నీ నేనే చేశాను, కోరికతో ఆవృతం అంత. దాని మూలంగా తప్పులు చేస్తూ ఉంటుంది అనమాట. అన్నీ నేనే చేశాను, నా దేహం అనుకుంటుంది. అవిద్యతో ఆవరించి ఉంటుంది. అవిద్య మూలంగా అది తప్పులు చేస్తూ ఉంటుంది అనమాట. ఇక్కడ ఆ అవిద్య ఆవరించకుండా ఉండాలంటే మనం ఏం చేయాలి? శ్రద్ధతో, భక్తితో భగవంతుడి పాదాలు పట్టుకొని భగవంతుడి సేవ చేయటం ద్వారా మనకి అవిద్య అనేది తొలగిపోతుంది. అంతఃకల్మషాన్ని వదిలిపెట్టాను ఫస్ట్. అంతఃకల్మషాలన్నీ తొలగిపోవాలి. తొలగిపోయినప్పుడు అప్పుడు మనకి భగవంతుడికి సేవ చేయటానికి, దానికి ఒక దారి చూపించడానికి ఒక సాధువు యొక్క కృప లభిస్తుంది. ఆ సాధువు కృప ద్వారా మనకి భగవంతుడి కృప లభిస్తుంది. భగవంతుడి కృప లభించడం ద్వారా, భగవంతుడి సేవ చేసుకోవడం ద్వారా మనము భగవద్ధామానికి చేరుతాము. లేదు, ఈ కోరిక ఆవరించినప్పుడు మనము, ప్రతి మనిషి కూడా తప్పులే చేస్తూ ఉంటాడు. ఆ తప్పు చేసేటప్పుడు తప్పు ఏంటంటే మనల్ని మనం సమర్థించుకుంటూ ఉంటాం. మోహం ఆవరించేస్తూ ఉంటుంది మనకి. ఇక్కడ చూడండి, అద్దం ఎప్పుడు, ప్రతిరోజు కూడా అద్దం తుడుచుకోవాల్సిందే, లేకపోతే తుడవకపోతే మన ప్రతిబింబం కనిపించదు. ప్రతిరోజు కూడా మనం ఏం చేస్తున్నాం అన్నది మన సింహావలోకనం అంటారు. పొద్దున్న నుంచి రాత్రి దాకా మనం ఏం చేసామన్నది చూసుకుంటూ ఉండాలి. మనం ఏదైనా తప్పులు చేస్తూ ఉంటే వాటిని సర్దుకుంటూ ఉండాలి, సరి చేసుకుంటూ ఉండాలి, తప్పులు చేయకూడదు. ఇట్లా ఆత్మ ఆవరించి ఉంటుంది అనమాట. అది ఆవృతం అయిపోతుంది అవిద్యతో ఆవృతమైనప్పుడు భగవంతుడిని సేవించాలి అనేటువంటి జ్ఞానం దానికి ఉండదు ఆత్మకి. కాబట్టి అవిద్యతో ఆవృతమవుతుంది. అవిద్యతో ఆవృతమైనప్పుడు అది మళ్ళీ
ఆ జ్ఞానంలోకి ఎట్లా వస్తుంది అంటే భగవంతుడిని తృప్తిపరిచి భగవంతుడిని శ్రద్ధతో సేవించడం ద్వారా మళ్ళీ భగవంతుడి కృప లభిస్తుంది అన్నమాట. ఆత్మజ్ఞానం అంటారు దాన్ని. ఇంద్రియాణి మనోబుద్ధి ప్రత్యాధిష్టానముచ్యతే ఏతైర్విమోహేత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు మనస్సు బుద్ధి ఆశ్రయాలని చెప్తారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహదారులకు మోహం కలుగజేస్తుంది. అది మనసు బుద్ధి ఇంద్రియాలు ఇవన్నీ కూడా ఆ కోరికకు ఆశ్రయాలు అనమాట. అదేంటంటే నాలిక. ఇంద్రియాలంటే ఏంటి? పంచ జ్ఞానేంద్రియాలు. చెప్పండి, పంచ జ్ఞానేంద్రియాలు పంచ కర్మేంద్రియాలు. పంచ జ్ఞానేంద్రియాలు ఏంటి? నాలిక, కళ్ళు, చెవులు, ముక్కు, స్కిన్. ఈ కోరిక అనేది వాటిని ఆవరించి ఉంటుంది అనమాట. మనస్సు మీద కూడా కోరిక, మనస్సులో కూడా నాకు అది కావాలి అనే కోరిక ఉంటుంది. బుద్ధి, అది చెయ్యాలి అనే బుద్ధి కూడా అనుకుంటూ ఉంటుంది. ఇవన్నీ కూడా మనకి కామం ఆశ్రయించేటువంటి ప్రదేశాలు అన్నమాట. మోహాన్ని కలుగజేస్తూ ఉంటాయి దేహదారులకి. తస్మాత్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేదం జ్ఞాన విజ్ఞాన నాశనం. భరతవంశ శ్రేష్ఠుడా అర్జున, అందువలన మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకోవాలి. జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని సంహరించు అని చెప్తున్నాను. ఇంద్రియాలన్నీ కూడా మనము మన కంట్రోల్లో పెట్టుకోవాలి. నాలిక ఎప్పుడు పడితే అప్పుడు నాలిక ఆహారం అడుగుతూ ఉంటుంది, టేస్ట్ అడుగుతూ ఉంటుంది. భగవంతుడికి నివేదన చేస్తేనే నేను తింటాను అని ఒక నియమం పెట్టుకోవాలి. దృఢమైన నిశ్చయం కలిగి ఉండాలన్నమాట. భగవంతుడికి నివేదన చేసిన పదార్థాన్ని మనం స్వీకరించాలి. కళ్ళతో కూడా భగవంతుడి చరణాల విందాలని చూడడానికి ప్రతి మనిషి ప్రతి జీవిలో కూడా పరమాత్మని దర్శనం చేసుకోవాలి. అట్లా కళ్ళను ఉపయోగించాలి. ఏదైతే చెయ్యాలి ధర్మం ప్రకారంగా అన్నది ఆ విధంగా చేయటం ద్వారా మనము జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలగలుగుతాం అనమాట. అప్పుడు పారద్రోలినప్పుడు ఇట్లా హ్యాపీగా ఆనందంగా ఉండగలుగుతాం ధర్మం ప్రకారంగా మనం వ్యవహరించినందువల్ల. ఇక్కడ చూడండి, ఇంద్రియాలు సెన్సెస్ ఇట్లా గుర్రాల్లాగా పరిగెత్తుతూ ఉంటాయి మనకి. ఆ గుర్రం కూడా ఎటుపోతున్నదో తెలియదు దానికి, అందుకే గంటలు కడతారు దానికి. మనస్సు ఏంటంటే ఈ కోరికకి స్థానం అనమాట. కోరిక కలుగుతుంది. ఆ మనస్సుని ఏం చేయాలి? బుద్ధి. మనసు కన్నా బుద్ధి శ్రేష్టం. ఇంద్రియాల కన్నా మనసు కన్నా బుద్ధి కన్నా ఆత్మ శ్రేష్టమైంది. మనసు ఏం చేయాలి? ఈ మనసులో ఉన్న కోరికను బుద్ధి చూసి అది తీర్చాలా వద్దా అన్నది నిర్ణయించుకోవాలి. మనసు దాన్ని కంట్రోల్ చేయాలి. బుద్ధి మనసులో ఉన్న కోరికని బుద్ధి కంట్రోల్ చేయాలి. కంట్రోల్ చేయటం ద్వారా మన ఆత్మ, అదే ఆత్మజ్ఞానం, ఆత్మ హ్యాపీగా ఉండగలుగుతుంది. అంటే వేరే దేహంలో మంచి దేహంలోకి ప్రవేశిస్తుంది అనమాట. నెక్స్ట్ జన్మకి, ఈ జన్మలో కూడా హ్యాపీగా ఉండగలుగుతాం. ఇంద్రియ భోగ వస్తువులు, ఈ భోగ వస్తువుల కోసం ఇంద్రియాలు కోరుకుంటూ ఉంటాయి ఈ భోగ వస్తువుల్ని. తర్వాత ఈ ఇంద్రియాలు ఈ కోరిక మనసులోకి వెళ్తుంది. మనసులో ఉన్న కోరికని బుద్ధి అది సక్రమమైందా కాదా అన్నది నిర్ణయించడం బుద్ధి నిర్ణయించాలి. ఆ నిర్ణయం ద్వారా మనకి ఆత్మ ఆనందాన్ని పొందగలుగుతుంది. కర్మేంద్రియాలు స్థూల శరీరం కన్నా ఉన్నతమైనవి. మనసు ఇంద్రియాల కన్నా కూడా ఉత్తమమైనది. మనసు కన్నా కూడా ఉత్తమమైనది ఏంటంటే బుద్ధి కన్నా కూడా మరింత ఉత్తమమైనది ఆత్మ. ఆత్మజ్ఞానం, ఆత్మని మనము పరిశుద్ధిగా ఉంచుకోగలగాలి. ఆ బుద్ధి అన్నింటినీ కంట్రోల్ చేయటం ద్వారా మన ఆత్మ ఆనందాన్ని
ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మనా జేహి శత్రుం మహాబాహో కామరూపం దురాసదం. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్తభ్యాత్మానమాత్మనా జై శత్రుం మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహువులు కలవాడా, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరించు. అర్జునుడికి చెప్తున్నారు, నీకు మంచి బాహువులు గలవాడు, మంచి యుద్ధం చేయగల సామర్థ్యం ఉంది, నీకు గొప్పవాడివి నువ్వు. బుద్ధి కంటే ఆత్మ గొప్పదని తెలుసుకో. కాబట్టి ఆత్మజ్ఞానం మళ్ళీ ఇక్కడ చెప్తున్నారు, బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపము. కోరిక ఉంది కదా ఆయనకి, వాళ్ళని చంపకూడదు, వాళ్ళ మీదకి బాణాలు వదలకూడదు, ఇదంతా కోరిక. దాంట్లో ఉన్నటువంటి ఆ శత్రువుని సంహరించు. నువ్వు నీలో ఉన్న మోహాన్ని ఆవరించున్నది నీకు. ఆ మోహాన్ని తొలగించుకుని నీ కర్మని నువ్వు నిర్వర్తించు అని చెప్పినని ఇక్కడ చెప్తున్నారు భగవంతుడు. జీవిత పాఠం ఏంటంటే, ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించండి. మనస్సును హరినామ జపంలో భగవద్గీత చదవడంలో నిమగ్నం చేయండి. మొత్తం మనకి జీవిత పాఠం మాన్యువల్ అన్నమాట మనకి భగవద్గీత అన్నది. ప్రతిరోజు కూడా మనం భగవద్గీత శ్లోకాలు చదువుకోవాలి. ఆ భగవద్గీత ఊరికే చదివి వదిలేయటం కాదు, భగవంతుడు ఏం చెప్పారు అన్నది అర్థం చేసుకుని దాన్ని మనం ఆచరించాలి. ఆచరించడం ద్వారా మనం జీవితాన్ని ధన్యం చేసుకోవాలి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ కృష్ణ. మాతాజీ కొన్ని ప్రశ్నలు.